เป็นหยังผู้ชายหลิ้นชู้หลิ้นสาวแล้วครอบครัวบ่ค่อยพังทลายปานใดเนาะ แต่ถ้าเกิดผู้หญิงหลิ้นชู้หลิ้นบ่าว ครอบครัวจะพังทลายเนาะ บ่เกิน 1 ปีเนาะ มันเกิดจากหยัง เกิดจากว่าผู้หญิงเด้อ ถ้าลมบ่าวเด้อ ผู้หญิงนี่นะเปรียบเสมือนกะแจที่ล็อกประตูบ้าน ถ้ามื้อใดผู้หญิงที่ว่าในบ้านนี่นะออกไปลมบ่าวทางนอก แสดงว่าประตูบ้านตัวนั้นน่ะมันเพแล้ว ประตูบ้านตัวนั้นน่ะมันล็อกบ่ได้เนาะ แสดงว่าจะมีโจรเนาะ จะมีคนฮ้ายจะเข้ามาในหอในเฮือนตลอด ไผอยากเข้าก็เข้า ไผอยากออกก็ออก ซึ่งมันจะเฮ็ดให้ครอบครัวนั้นหั้นน่ะบ่เจริญงอกงาม แล้วมันจะเฮ็ดให้เฮือนหลังนั้นน่ะเป็นเฮือนที่บ่เฮง เฮ็ดให้เฮือนหลังนั้นน่ะนะ จากที่เคยหาเงินได้เนาะ ผู้ชายก็จะหาเงินบ่ได้ จากที่เคยรวยก็จะเริ่มหมดตัว ฉะนั้นสังเกตโลดว่าเฮือนหลังใดที่ว่าผัวบ่เป็นผู้เป็นคน แล้วเมียก็บ่เป็นผู้เป็นคน สุดท้ายแล้วก็คือผัวไปมีเมียน้อย เมียก็ไปมีผัวน้อย แล้วก็แตกแยกกัน ฮ้างกัน ปะกัน มีทรัพย์สินเท่าใดก็เอามาแบ่งกัน ผัวก็เอาไปเลี้ยงเมียน้อย เมียก็เอาไปเลี้ยงผัวน้อย แล้วสุดท้ายก็คือจุดจบของคนเหล่านี้ก็คือบ่เหลือหยังเนาะ ลูกเต้าก็จะบ่มีชื่อเสียงหยังอีกต่อไป เพราะได้แต่ชื่อว่าแต่กี้เขาบักรวยๆ ได้ แต่เดี๋ยวนี้หั้นเกิดจากพ่อแม่เขาบ่เป็นผู้เป็นคน เขาก็เลยเป็นแบบนี้